여자 연예인들의 생기 있어 보이는 컬러 립밤이 있다는데 첫 번째 카리나, 제니, 김지원이 쓴다는 AOU 포슬밤. 제가 요새 좀 빠져있는 립밤인데 발색이 확실하고 촉촉해서 바르는 순간 탕후루립 완성. 그냥 립 하나 바르면 그래도 좀 이렇게 좀 화사해 보이고 해서 치크립 잘 쓰고 있고요. 두 번째 수영의 최애 립밤 헤라의 센슈얼 누드밤. 이거는 약간의 컬러감이 있고 싶을 때 제가 쓰는 립밤이에요. 컬러감 있는 누드밤을 원할 때 사용한다고? 한 15년째 이렇게 생긴 거 계속 사고 있는 것 같아요. 세 번째 송혜교의 겔랑 키스키스 비글로우. 메이크업을 평소에는 진하게 하는 편이 아니니까 그때 이걸 바르면 그냥 제 입술 색깔 같더라고요. 그래서 스타일리스트가 쓰는 거 보고 저도 따라 샀어요, 이거는.